ทายสบายดีพ่อแม่พี่น้องเอฟซีที่ฮักแพงเบิดสุผู้สุคนเนาะ มาพบมาพ้อกับลุงใหญ่อยู่บ้านพี่น้องเอ้ย นี่ลุงใหญ่มีเรื่องสิเอามาเล่าสู่ฟังเนาะ ก็คือเรื่องไก่ตัวนี้เด้อพี่น้องเอ้ย นี่บ่แม่นว่าลุงใหญ่มักตีไก่เด้อพี่น้อง อันนี้ก็มักเลี้ยงเนาะ หรือว่าไก่สวยงามพี่น้องเอ้ย มันมี ก็ลุงใหญ่สิเอามาเล่าให้ฟังมานี่เล็กๆน้อยๆพี่น้องเอ้ย มีเรื่องบังเอิญนะฮะ ก็คือว่าไก่ตัวนี้นะ มันเป็นไก่หมู่ของลุงใหญ่ที่เพิ่นเลี้ยงไว้ตั้งแต่น้อยๆเนาะ บัดนี้มันใหญ่มาแล้ว มันบ่ให้จับ มันแห่เนาะ แบบว่ามันบ่ให้จับเลยพี่น้อง นอนก็นอนต้นไม้ จับกลางคืนมันก็จับบ่ได้หั้นนะ บัดนี้แหละ มันมีคนมาให้ราคาเขา ราคาไก่ตัวนี้เขาเว้ากันอยู่ประมาณ 200,000 นะ 200,000 กีบพี่น้องเอ้ย 200,000 หรือว่า 200,000 กว่ากีบนี่นะ บัดนี้แหละมันเข้าไปเวียนจับเอาหั้นนะ ไปจับเอายามใดก็บ่ได้เนาะ ไปจับกลางคืนก็แล้ว กลางเว็นก็แล้ว จับบ่ได้หั้นนะ บัดนี้แหละ ผู้ที่เขาสิซื้อหั้นนะพี่น้อง หมู่นี่แหละ ก็คือว่าเขาเลยไปพากันเถอะ มื้อนั่นแหละ ลุงใหญ่ไปตึกปลาเนาะ ไปตึกปลาเนาะ ตึกปลาพอดีประมาณ 5 โมงแลง หรือว่าใกล้สิ 6 โมงนี่แหละพี่น้องเอ้ย กะลุงใหญ่กะมาเนาะ กายมานาเขานะ พอดีกะเขาเมื่อย เขาไล่เอาไก่ตัวนี้นะ บ่ได้พี่น้องเอ้ย พอดีลุงใหญ่มาเนาะ พอดีลุงใหญ่ขี่รถกายมา พอดีมาจอดหม่องที่เขาไล่หั้นนะ บัดนี้แหละ กะไก่ตัวนี้มันบังเอิญพี่น้องเอ้ย ตัวนี้เนาะ มันกะบินมาใส่รถลุงใหญ่นะ บินมาใส่รถลุงใหญ่ แล้วกะลุงใหญ่กะจอดมาเลย จอดแล้วกะมันมาบินใส่กระตารถมอเตอร์ไซค์นะ ลุงใหญ่กะจอด ลุงใหญ่กะจับเอาบัดนี้ จับเอาแล้วเขาว่า ป๊าดโธ่ เขาว่าไล่เป็นอาทิตย์สองอาทิตย์ยังบ่ได้นะ มันกะบินมาหาลุงใหญ่ บัดนี้แหละ คนที่เขาเป็นหมู่ลุงใหญ่เนี่ย เจ้าของไก่นี่ เขาก็บอกว่ายกให้ลุงใหญ่เลยว่าซั่น เพราะว่าไก่ตัวนี้ตั้งแต่มันใหญ่มาเนาะ บ่มีไผจับได้ จับกลางคืนก็บ่ได้ เขามาให้ราคามัน 300,000 200,000 กีบ กะบ่ได้ บัดนี้ลุงใหญ่ขี่รถมาพี่น้องเอ้ย หรือว่าบังเอิญกะบ่ฮู้เนาะ บัดนี้แหละ มันกะบินมาใส่ลุงใหญ่ ลุงใหญ่กะจับเอาแบบนี้แหละเนาะ จับเอา บัดนี้หมู่นั่นแหละ หมู่เจ้าของไก่ หมู่ลุงใหญ่เอง เขาก็เลยว่าให้ลุงใหญ่ซะว่าซั่น กะแล้วแต่ลุงใหญ่สิให้ราคาเขา บัดนี้ เพราะว่ามันเป็นของลุงใหญ่แล้วซั่น เขาเมื่อยจับหั้นนะ เขาเมื่อยพยายามเอาแล้ว มันเป็นอาทิตย์เขาอยากได้เนาะ บัดนี้ลุงใหญ่ก็เลยบ่จักความสิว่าพี่น้องเอ้ย เขาก็ใจใหญ่เนาะ เป็นหมู่กันหั้นนะ บัดนี้ลุงใหญ่ก็ให้เขา 70,000 กีบพี่น้องเอ้ย เพราะว่าเฮากะมักเลี้ยงอยู่ แต่ว่าเฮากะบ่ซื้อสูงขนาดนั้นหั้นนะ อันนี้มันก็เป็นไก่บ่ได้ใหญ่ปานใด แต่ว่าไก่สวยงามเนาะ ก็เลยว่าหมู่เคยกันนี่แหละ แต่ว่าก็เคยกินนำกันนั่นแหละเนาะ แบบกินสุกกินดิบนำกันนั่นแหละ ลุงใหญ่ก็เลยให้เขาแค่ 70,000 กีบพี่น้องเอ้ย มาแล้วก็แบบว่าเฮาเคยพ้อกันเรื่อย เฮาก็เลยกินหั้นกินนี่นำกันหั้นนะเนาะ เขาก็เลยว่าบ่เป็นบ่ตั้งเป็นราคา ก็คือว่าบ่เว้าราคาเนี่ยเนาะ คนที่เขามาไล่เอาหรือว่ามาจากซื้อของเขาก็เลยแห้วไป เพราะว่าไก่ตัวนี้ก็ยังบ่ได้ตั้งชื่อมันพี่น้องเนาะ เพราะว่ามาหลังจากที่ว่ามาอยู่กับลุงใหญ่ฮู้ๆพี่น้องเอ้ยเนาะ มันก็บ่ไปแบบอยู่นำเขาหั้นนะ มันก็เลยแบบว่ามันเป็นแนวใดเนาะ มันก็เลยว่าลุงใหญ่ก็เลยเอามาเลี้ยงไว้พี่น้องเนาะ ก็เลยไปกลายเป็นความผูกพัน ความฮักความแพงเนาะ เพราะว่ามันหนีตายหนีหยังไปหั้นนะ คนมาป้องมาไล่เอาเป็นอาทิตย์ เขาตั้งราคาให้มัน 200,000 300,000 มันก็จับบ่ได้เนาะ บัดนี้เลยลุงใหญ่กายไปซื้อ มันก็บินมาใส่หั้นนะเนาะ ลุงใหญ่ก็เลยซื้อมาไว้เฮือนเนาะ อ่ะ นี่สิให้เบิ่งเนาะ มันบังเอิญหรือบ่เนาะ ก็ยังบ่ได้ตั้งชื่อ มันจักสิชื่อหยังเลยพี่น้องเอ้ยเนาะ นี่หลังจากมาอยู่นำลุงใหญ่ฮู้แบบนี้เลยพี่น้องเอ้ยเนาะ ฮู้สิจับยามใดก็ได้ มันผูกพันเลย มันเป็นฮู้ไปเลย แต่อยู่นำเขาก็บอกว่าตั้งแต่มันได้มาน้อยๆ บ่เคยจับเขาว่า เว วลาพวกหลิ้นไก่นำกันเนี่ย พวกมักไก่เนี่ยเนาะ เขามาซื้อมันก็บ่ให้จับ มันหนีนะ มันก็เลยบังเอิญตกมาเป็นของลุงใหญ่เนาะ มันก็เลยฮู้แบบนี้พี่น้อง มันน่าเหลือเชื่อนะ ลุงใหญ่ก็เลยฮักเป็นความผูกพันเลยซื้อมาไว้ แต่เพื่อนมันก็บ่ได้ตั้งราคาให้ลุงใหญ่เว้าเองนะ เพราะว่าเขาก็มักแพงมันแพงแหละ แต่ว่ามันก็เป็นไก่แห่ มาอยู่พี้แล้วมันก็เป็นไก่คนละโตกันเลย นี่พี่น้อง ซื้อมาเลี้ยงไว้นำครอบครัวเนาะ